ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ ފައިސާގެ އަދަދުތައް ލިޔުމުގަ އެ ގައުމުތަކުގެ ފައިސާ ތަފާތުކުރުމަށް ބޭނުންކުރަނީ، އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަން ފޯ ސްޓޭންޑަޑައިޒޭޝަންއިން އެ ގައުމަކަށް ކަނޑައަޅާފައިވާ އިނގިރޭސި ތިން އަކުރުގެ ފައިސާގެ ކޯޑު. މިގޮތުން ދިވެހި ރުފިޔާ ރަމްޒުކުރުމަށް ރަސްމީ ސިފައެއްގަ ބޭނުންކުރަމުންދަނީ MVR. ދިވެހިން ލިޔާއިރު އަދަދުތަކުގެ ފަހަތަށް ރުފިޔާ މިގޮތަށް އިތުރުކޮށްގެން ބޭނުންކުރޭ. މީގެ އިތުރުން މަދު ބައެއް ގައުމުތަކުގަ މި ދެންނެވި ކޯޑުގެ އިތުރުން އެ ގައުމުތަކުން ކަނޑައަޅާފައިވާ ފައިސާގެ ނިޝާން ވެސް ބޭނުންކުރޭ. މިއަދު މި ތައާރަފްކުރެވިގެން ދިޔައީ ދިވެހި ރުފިޔާ ރަމްޒުކޮށްދިނުމަށް މީގެ ފަހުން ރަސްމީ ގޮތެއްގަ ބޭނުންކުރާނޭ ނިޝާން. ބައެއް އެހެން ގައުމުތަކުގައި ވެސް އެ ގައުމުގެ ފައިސާގެ އަދަދުތައް ރަމްޒުކޮށްދިނުމަށް ބޭނުންކުރަމުން އަންނަ ނިޝާންތަކާ އެއްގޮތަށް. ދިވެހި ރުފިޔާއަށް ބޭނުންކުރާނެ ނިޝާނެއް ކަނޑައެޅުމަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން އާއްމުކޮށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދިޔަ މުބާރާތަށް 70 ޕްރޮޕޯސަލް ހުށައެޅުނު. މި މުބާރާތަށް އިންސާފްކޮށްފައިވަނީ މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީއާ، ދިވެހި ބަހުގެ އެކަޑަމީ އަދި މިފަދަ މަސައްކަތްތަކާ ގުޅުންހުރި އަމިއްލަ ފަރާތްތައް ހިމެނިވަޑައިގަންނަވާ ފަންނީ ބޭފުޅުންގެ ކޮމިޓީއަކުން. މިއަދު މި ތައާރަފް ކުރެވުނު ދިވެހި ރުފިޔާ ބޭނުންކުރާނެ ނިޝާން ފަރުމާކޮށްދެއްވާފައިވަނީ މާފަންނު ސްޕޮޓްލައިޓް އަލްފާޟިލް ޙަސަން ޝުޖާޢު. އަޅުން ދިވެހި ރުފިޔާ ނިޝާން ފަރުމާކުރިއިރު މި ބެލީ، ދިވެހިންނަކީ އަމިއްލަ ބަހަކުން ވާހަކަދައްކާ މި ޔުނިކް ކަލްޗަރެއް ގެންގުޅޭ ބަޔަކަށް ވާތީވެ، ދިވެހި ވަންތަ އަމިއްލަ ވަންތަ އެއްޗެއް ހެދޭތޯ. އެގޮތުގެ މަތިން މީގެ ކުރިން ވެސް އަޅުން ބޭނުންކުރާ މި ފައިސާ ރަމްޒުކުރަން ބޭނުންކުރާ ރާ އާއްމު ގޮތެއްގައި ފައިސާގެ ނިޝާންތަކުގައި ބޭނުންކޮށްފައި ހުންނަ ދެރޮނގުކޮޅު ފެންނަ ގޮތަށް ހެދިފައިވާ ނިޝާނެއް. ދިވެހި ރުފިޔާގެ ނިޝާން ލިޔާނީ ތާނަ އަކުރުގެ ރާ އަޅާއިރު، ރާގެ ހުރަހަށް އަޅާލެވޭ ރޮނގުގެ އިތުރުން ހަމަ އެގޮތަށް އިތުރު ރޮނގެއް އެ ރޮނގުގެ ތިރީގަ އަޅައިގެން. ދިވެހި ރުފިޔާގެ ނިޝާން ބޭނުންކުރަންވާނީ ހިސާބު އަދަދުގެ ވާތްފަރާތުގަ. ލިޔުމުގަ ތާނަ އަކުރުތަކާއެކު އަދި އިނގިރޭސި ސިމްޕަލް އަކުރުތަކާއެކު ބޭނުންކުރާއިރު، ނިޝާނުގެ މަތީ ހުރަސް ރޮނގުގެ ތިރީ ކައިރި ހުންނަންވާނީ ފޮޅުވަތުގެ ރޮނގުގެ މަތީ ކައިރީގަ ޖެހޭ ގޮތަށް. ނަމަވެސް، އިނގިރޭސި ކެޕިޓަލް އަކުރުތަކާއެކު ބޭނުންކުރާއިރު، މުޅި ނިޝާން ހުންނަންވާނީ އިނގިރޭސި އަކުރުގެ މަތީ ކައިރިއާ ތިރީ ކައިރި، ނިޝާނުގެ މަތީ ކައިރިއާ ތިރީ ކައިރި ދިމާވާ ގޮތަށް. ކުރިއަށް އޮތް ތަނުގަ ޗާޕްކުރާ ދިވެހި ރުފިޔާގެ ނޫޓުތަކުގައި ވެސް މި ނިޝާން ބޭނުންކުރެވިގެން ދާނެ. އަދި އަޅުމެންގެ އުއްމީދަކީ ފައިސާގެ އަދަދުތައް ޑިޖިޓަލްކޮށް ލިޔުމުގައި ވެސް މި ނިޝާން ބޭނުންކުރެވޭނެ އިންތިޒާމްތައް ވީހާވެސް އަވަހަށް ހަމަޖެހިގެން ދިޔުން.